จากตอนที่แล้วนะครับก็เราต้องกลับไปที่สตูดิโอหรือว่าเป็นโรงละครนะครับเป็นโรงถ่ายละครที่สแกร์โครเนี่ยบุกไปหาโรบินเนี่ยโดยมีจิมกอร์ดอนเนี่ยอยู่ด้วยนะครับอยู่กับสแกร์โครด้วยนะครับตอนนี้แบทแมนก็ต้องเข้าไปช่วยนะครับดูซิว่าจะเป็นยังไงGoes another boy wonder, lost to another super villain. If it's any consolation, I can't see him matching my incredible work with Jason. Can you? Scarecrow will probably just pump him full of fear gas, then slit his little throat. Oh, what a waste. Tim, hi. Tim, this is. Ah, well, just you and me now, eh, kiddo? The real dynamic duo.There, try those eyes. Seriously, when are you gonna learn? Every time you let someone come between us, they end up dead or crippled or brainwashed into killing you. Take a hint, old boy. We may have had our differences, but you and me, we're made for each other. คือมันพูดยาวเลยผมก็เลยหยุดไว้ก่อนคือผมจะบอกว่าทิมก็คือเป็นโรบินนั่นเองนะครับYou should know by now that nowhere is safe. The commissioner was so eager to betray you earlier, when his daughter's life depended on it. And now, I have your Robin, the caged bird. Fascinating that your fears would drive you to lock your closest ally in a prison cell. Now those same fears will make you do as I say. There's a storage depot in Kingston.Go there alone. Prepare to take off that mask, or your friends will die. ก็ต้องคือแบทแมนโดนยังไงโดนคล้ายๆแบ็คเมย์อ่ะทีนี้ก็ต้องไปที่สแกร์โครให้ไปนะครับYou left him in a cell. He wasn't safe. And he is now? He'd take a bullet for you, Bruce. We all would. But you left him defenseless. You didn't even give him a choice. I'm sorry, Bruce, but you have to get him back. Whatever it takes. So it's decision time, Bats. Give yourself up to Scarecrow and get us both killed? Or is it time for the new dynamic duo to hit the streets? Alfred, I'm going to give myself in to Scarecrow. It's the only way to save Robin and Jim. Consider your decision wisely, sir. There could be no coming back from this. พูดเป็นลางนะอัลเฟรดผมใส่ซับให้ท่านผู้ชมก็จะเข้าใจนะครับเดี๋ยวเนี่ยมันจะถึงแล้วอีกอยู่ไม่ไกลนะครับผมกำลังจะบอกว่ามันจะอยู่ไกลหรือเปล่าถ้าอยู่ไกลเนี่ยผมก็จะตัดให้นะอันนี้อยู่ไม่ไกลก็ยาวๆไปเลยแล้วกันจุดนัดพบอยู่ตรงกลางเลยนะกลางสะพานMy probation officer said I should be more positive in my outlook. Look out! It's the bat! There he is! อ้าวไม่ใช่เหรอ ผมใส่อยู่ใต้สะพานครับเดี๋ยวแป๊บนึง What are you crazy?You give up and we're done. เข้าไปในประตูนี่เหรอ There's no coming back. อ้าวเปิดไม่ได้มันให้จัดการกับศัตรูพวกนี้ก่อนคือแบบต้องให้พื้นที่เคลียร์ก่อนไอ้พวกนี้ก็คือสบายแล้วไปสู้กับพวกทหารมาเนี่ยมาสู้กับพวกนี้คือหมูไปเลย
give up. There's so much more fun to be had out there. Think about it. All those heads to smash, all those bones to break. It's like the world's greatest theme park, and you're crying to get off the ride. ผมแทบไม่ต้องพูดอะไรแล้วมันคลิปนี้เพราะบทพูดของตัวละครเยอะมากเนี่ยเข้ามาในที่ที่สแกร์โครนัดมาอะไรเนี่ย Your fears got the better of you, I see. How fitting that I will win and Batman's life will be over. Not because of what I have done to your precious city, but because you are scared of what I will do to your friends, your family. They are your weakness.Hiding just below the surface. I'm sure that you're scared of what will happen when I tear that mask from your face. What will we find? Your true identity? Or proof that without your mask, you are nothing? Impotent, powerless, afraid. Leave your equipment on that table, and we can find out.สรุปง่ายๆเลยแบทแมนต้องถอดอุปกรณ์ทั้งหมดนะฮะแล้วก็ไปคือยอมมอบตัวกับสแควร์โคอ่ะเป็นทางเดียวที่จะช่วยจิมกอร์ดอนกับโรบินได้นะครับอันนี้ก็ตีต่างว่าเป็นอุปกรณ์ทั้งหมดทีนี้ก็ไปที่ the truck the truck คือรถบรรทุกรถบรรทุกคืออันนี้ใช่ไหมที่รูปร่างคล้ายๆประตูเนี่ยตอนนี้กลายเป็นมุมมองบุคคลที่หนึ่งแล้วนะครับมีกล่องเป็นลูกหน้ากาก Can you hear me? I'm detecting someone tracking your movement through the city. I knew he wouldI think I may have missed something, sir. Who are you talking to? The die is cast, Batman. And from now on, I need your undivided attention. The nightmare is almost over. Your failure almost complete. I can see it. And soon the whole world will see it too. Your eyes betray you. You are... Hey!ว่าแล้วหุยทุลักทุเลให้แบทแมนแล้วก็ตอนนี้ต้องมาเจอกับอะไรแล้วก็อุปกรณ์ไม่มีแล้วเนี่ยคือโอ้โหรถเละเลยไม่รู้ใครมาชนนะครับเป็นหนึ่งในแผนของใครหรือเปล่าและต้องมีการสู้หรือไม่และนี่มาอยู่กลางถนนอะไรเนี่ยล็อกอันนี้ก็มีลวดหนามข้างบนไปไม่ได้ความแอลลี่มีอาชญากรก็อตแฮมเธียเตอร์โรงละครของก็อตแฮมอะไรมาให้ทำอะไรอ่ะมีอะไรเขียวๆอยู่ตรงนี้ปีนขึ้นไปได้ไหมปีนได้แต่ไม่มีอะไรเปิดโหมดดีเทคทีฟก็ไม่ได้นะโหมดเรดาร์ก็ไม่ได้นะครับทำอะไรไม่ได้สักอย่างเลยคืออุปกรณ์ไม่เหลือเลยจริงๆกดเลือกอาวุธขึ้นมาก็ไม่ได้ให้ทำไงเฮ้ยมีศพอะไรตรงพื้นไม่ได้สังเกตเลยโอ้ยนี่มันพ่อแม่ของบรูซเวย์นี่หว่า Such a happy couple. Shame about the kid though. Poor little Brucey never quite got over it now, did he? Well, there's no point crying over spilled blood. It's time to move on, kiddo. Let go. Take a load off. Join your parents. Uncle Jay will take it from here. Joker.ต้องสู้กับบรรดาจ็อกเกอร์ใช่ไหมเนี่ยอุ้ยหมัดล้วนครับไม่มีอุปกรณ์
ก็ดีนะที่เจ้าโจ๊กเกอร์มันก็ไม่มีอุปกรณ์เหมือนกันไม่มีอาวุธพอไหวอยู่โอ้โหแต่มันโจมตีเร็วเหมือนกันนะเจ้าโจ๊กเกอร์เนี่ยค่อยจัดการไปทีละตัวแต่ทำไมมันยุ่ยเยอะเงี้ยI had to put up with a lot tonight, Bat. Following you round like a damn lapdog. Well, that's all going to change. Now I get to decide. I get to decide everything. มันไม่รู้จักจบจากสิ้นเว้ยโจตอดไปเรื่อยๆไม่ไหวเหมือนกันนะเนี่ยเลือดลดละเกราะหมดละหรือเราต้องยอมตายวะเนี่ยมันเยอะเหลือเกินดูดิท่านผู้ชมโอ้ยเหลือโอ้ยOne way to stop me, Bruce Hill boy. Come on, you've killed me once already. It gets easier every time. นี่มันให้ค่ากดสี่เหลี่ยมคือมันขึ้นว่าค่าโจ๊กเกอร์ครับคือมันเป็นบททดสอบของโจ๊กเกอร์หรือเปล่า Who will I kill next? Gordon? Lucius? ผมลองไม่ฆ่าแล้วกันเผื่อมันเป็นบททดสอบอะไรของโจ๊กเกอร์นะครับผมจะไม่กดสี่เหลี่ยมครับลองดูว่าถ้าทิ้งว่าจะเกิดอะไรขึ้นครับYour problem, isn't it, Bats? You just can't keep hold of a family for very long. Even the ones who come back end up hating you. But can you blame them? Everyone close to you gets tortured, kidnapped, or killed.มันต้องกดแล้วแหละมันไม่มีอะไรเกิดขึ้นเอาแล้วนะท่านผู้ชมมันบีบหัวใจเหลือเกินว่าจะกดดีหรือเปล่าสุดก็ต้องกดครับมาดูซิว่าจะเกิดอะไรขึ้นต่อ So you finally lost it, eh? Finally snapped my neck. No denying it this time. You've got the mind of a killer, and that mind is mine. It's over, Bruce.You crossed the blood-red line, and now Scarecrow's going to set me free. ทั้งหมดเป็นเรื่องราวในจิตใจของแบทแมนนะSorry, Robin. Are you ready? This isn't going to end how you think, Crane.
Enough bravado. It's too late for that. I don't care who you are, but they will. I'm going to rob them of hope. As they stare into your eyes, they will blame you. Failure will have a face and a name. It's time. Mr. Gordon, I would like you to do the honors. Never. I'm done taking orders from you. You bastard! Take off that mask, or my next shot will kill him. It's okay. It's not okay! You know what this means. It's the end. When they find out who you are, there'll be no hiding. You need to trust me, Jim. Now. For. Let's get this done. No, no. We need to do this right. He needs to face justice. This son of a bitch killed 50 of our men. I say we finish him before he wakes up. He's too dangerous. We've got 100 guns trained on him. He's going nowhere. Oh. Guys, it's great to see you. I had a devil of a time tracking you down. Tracking us down? We caught you. Oh, Cobblepot. Always cruel, but never cunning. Croc, old boy, you might want to duck. เป็นรถของโจ๊กเกอร์โหแล้วดูยิงเป็นแบบกระสุนจริงระเบิดจริงเจ็บจริงครับคือมันอาจจะยังไงอ่ะมันคือแบทแมนในร่างโจ๊กเกอร์หรือเปล่าเอ้ยโจ๊กเกอร์ในร่างแบทแมนดิคือยังเราเดี๋ยวเราก็คงจะเข้าใจเองนะครับตอนนี้ก็งงๆกันไปก่อนนะครับผมก็งงไปพร้อมกับท่านผู้ชมเลยแหละแล้วมันให้ทำอะไรยิงมิสไซล์โอ้โหแล้วดูจิ๊กมิสไซล์โจ๊กเกอร์ป๊าดปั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 ดดู so much more fun with my hands on the control ปืนอะไรวะเนี่ย where did you go อันนี้ผมได้เล่นแล้วนะครับเก่งว่ะ guys I just want to talkAbout shooting you with this gun, which I'm going to do when we're done talking. Please, what did it take for you to stop? Oh, Joe Penguin. Please don't shoot. Think of all we've been through. เดี๋ยวมันอาจจะเป็นการทดสอบอะไรก็ได้แบบว่าทดสอบจิตใจแบทแมนหรือเปล่าเราลอง
ไว้ชีวิตมันโดฟ please all right cobblers because you groveled so nicely thank you ไว้ชีวิตมันได้ you come here no stop strugglinggOff me! You'll have to go through her to get to me. There still must be some things you won't do. Now put down the gun and back off! Please! เราต้องเป็นคนดี I mean it! ตัวประกันรอดนะอันนี้คือคุณตำรวจนะผู้หญิงเมื่อกี้เป็นตำรวจโอเครอดชีวิต Hostage Enigma How very twee. ตัวทำงานแถวเจ้าเพนกวินไอ้ดื้อๆๆนี่มันเสียงอะไรวะเสียงคล้ายคอมพิวเตอร์ I can't let you leave here alive. Now two face. Not after what you've just done. I'm the comeback king. ไม่คือไว้ชีวิตมันได้ไหมเนี่ย The jester of genocide. You can't stop me. มายิงได้ไหมโอ้โหไม่เหมือนจะไม่ได้ว่ะโอ้โหและเลือดลดด้วยดิเอาเลยมันบีบให้เราบ้าใช่ไหม Stop this madness please กันกอดอนนี่เหรอวะแบทแมนในร่างโจ๊กเกอร์ครับเอ้ยโจ๊กเกอร์ในร่างแบทแมนครับคือหลังจากบรูซเวย์นโดนฉีดเนี่ยก็จะกลายเป็นแบบนี้นะไม่ใช่ดิถ้าโดนโจ๊กเกอร์ครอบงำมันจะเป็นแบบนี้นะครับYou know what happens now, Mr. Wayne. I'm not going to kill you. I'm going to set you free. Free to see the city you swore to defend tear itself apart. Free to see everyone you love hunted down and killed. Every scream, every death. Vengeance for all that Batman has done. Good. What?Do you not understand? It is over. Get ready for the encore. Why aren't you scared? Guess I'm toxin proof. Hey, bats! You're still here? Bats? Is that you? Oh, bats! อะไรวะ มืดตึ๊บ คืออันนี้เป็นอยู่ในติดจิตใต้สำนึกของแบทแมนน่ะผมเข้าใจอย่างนั้นนะที่เห็นเป็นโจ๊กเกอร์เนี่ยแล้วก็อะไรมันกดสามเหลี่ยมเปิดไฟเอ้าจะเป็นมุมมองบุคคลที่หนึ่งเป็นรูปแบทแมนกำลังแบกศพของโจ๊กเกอร์นะครับตอนที่แบทแมนฆ่าโจ๊กเกอร์ในภาคที่แล้วและมีร่างโจ๊กเกอร์เข้าในเตาเผาคริสปี้ I outgrew that body anywayTrying to tell me something, bats. I'm not dead. อันนี้ผมบังคับแล้วนะ so alive. มันให้ถือปืนไปไหน Oh, wait a minute. This isn't my grave. Oh no. It's too small. It's all overgrown. Where's the head? It's all right.I get it.
they forgot about me. Very funny, Bats. But it's not gonna happen. You know, some jokes can be in bad taste. เป็นหลุมศพเจ้าโจ๊กเกอร์นะครับผมถูกทิ้งไว้รกร้างไม่มีใครสนใจและมีทางแยกซ้ายขวาผมมาทางซ้ายเจอทางตันเอาลูกปั้นแบทแมน See old boy you want the death of me แล้วก็ลองเข้าทางขวาอ้าวมันกลายเป็นเกมสยองขวัญไปแล้วเนี่ยมีแสงตรงนั้นเอาห้องเปลี่ยนไปครับเอานี่มันฮาร์ลีย์นี่หว่าฮาร์ลีย์ you call this awake where is everybody oh forgot to send the invites didn't you นี่มันงานศพเจ้าโจ๊กเกอร์ครับเนี่ยโลง Harley stop your sobbing and wrestle me up awakeHarley! I know what you're trying to do, Bats. You and your toxin. You think this scares me? อันนี้เป็นสมุดไว้อาลัยมีอุปกรณ์ทำพิธีต่างๆและโจ๊กเกอร์อะไรเนี่ยคือเป็นลงงานศพโจ๊กเกอร์ครับแล้วฮาร์ลีย์ควินก็คือเป็นแฟนโจ๊กเกอร์นั่นเองมีบัตรเชิญใช่ไหมไอ้เนี่ยขอซูมดูดิเป็นบัตรเชิญโจ๊กเกอร์จริงๆด้วยงานศพโจ๊กเกอร์ยิงฮาร์ลีย์ไม่ได้แล้วให้ทำอะไรอ่ะทำอะไรเปิดโรงศพไม่ใช่ลูกยิงหน้าต่างอ๋อเคลียร์เก้าอี้แล้วไปทางนี้อย่าขวางเอาติดอย่าขวาง Gotham with me Vicky Vale and me เสียงมาจากวิทยุ So Glenn today marks the 1 year anniversary of the Joker's death Any thoughts on the occasion Sorry who The Joker you remember The question mark guy he's dead No not himSorry, Vic. You gotta help me out. You know what? It doesn't matter. Let's forget about him and move on. Yes, let's forget about him and move on. In other news, a museum dedicated to Batman and his arch-nemesis, the Penguin, opened on Bleak Island today. Oh, you think that's scary, Bats? When I get out of here, I'll write my name in blood on every street corner. I'll carve it on every corpse. ทั้งหนังสือพิมพ์และวิทยุเมื่อกี้หนังสือพิมพ์บอกว่าโจ๊กเกอร์ตายแล้วแล้วก็แฮมก็ไม่สนใจแล้วนะครับไม่แคร์แล้วด้านนี้หนังสือพิมพ์บอกว่าอะไรบอกว่าอะไรอ่านมองไม่ค่อยเห็น Where are you ฮาร์ลีย์ควินน์แต่งงานกับริดเลอร์คือถ้าโจ๊กเกอร์ตายแล้วก็อีกหน่อยฮาร์ลีย์ควินน์จะแต่งงานกับริดเลอร์แล้วปั้นแบทแมนอยู่อะไรตรงนี้วะเอ้าI'll find you ยิงให้สิ้นซากเหลือแต่ขาก็ยิงให้หมดยิงให้หมดให้ทำอะไรเปิดประตูหรือยิงอะไรแถวนี้หรือเปล่า Out of ideas Bat มันเกี่ยวอะไรกับลูกปั้นแบทแมนเนี่ยมันโผล่มาเรื่อยๆเลยลูกปั้นแล้วก็ย้ายที่ด้วยคือเหมือนจะเป็นอ๋อผมรู้ละคือเหมือนมันตีความครับว่าสแกโกเนี่ยมันฉีดยาแห่งความกลัวใส่โจ๊กเกอร์เอ้ยใส่แบทแมนและโจ๊กเกอร์ที่อยู่ในร่างเดียวกันเนี่ยนะซึ่งในตัวแบทแมนเนี่ยมีพิษของโจ๊กเกอร์อยู่ดังนั้นเนี่ยพิษของสแกโคเนี่ยก็มาปะทะกับพิษของโจ๊กเกอร์ข้างในนะครับแล้วตอนนี้ก็เหมือนพิษของโจ๊กเกอร์นะครับกำลังสู้กับพิษของสแกโคก็คือตัวโจ๊กเกอร์สู้กับความกลัวเพราะพิษของสแกโคคือความกลัวงงไหมฮะแล้วก็ตอนนี้สแกโคพยายามเอาพิษของสแกโคเนี่ยพยายาม
ทำให้โจ๊กเกอร์กลัวด้วยแบทแมนพอจบคำว่าแบทแมนแบทแมนโผล่เลยตอนนี้มันคือการต่อสู้ภายในจิตของแบทแมนนะครับนี่แสดงว่าโจ๊กเกอร์ไม่กลัวแบทแมนแล้วสิ่งที่โจ๊กเกอร์กลัวคือ You know, you almost had me scared back there. Me. What am I going to be afraid of? คือสถานที่บำบัดจิตนะครับเป็นแบบโรงพยาบาลบำบัดจิตของนักโทษ You're afraid of being ashes. You're afraid of being forgotten. And you will be forgotten, Joker. Because of meและในจิตใต้สมุทรนั้นก็มีตัวแบทแมนแน่นอนว่าเป็นจิตเดิมของแบทแมนเฮ้ยเฮ้ยเฮ้ย I am vengeance I am the night I am Batman ผมได้มาเล่นเป็นแบทแมนครับดูก็รู้ว่าต้องยัดโจ๊กเกอร์เข้าไปในรูกดอะไรยัดอะแบกอ๋อต้องกดสี่เหลี่ยมกับกระบาดเดี๋ยวต้องอัดมันเข้ามาใกล้ๆประตูแบกมันมาจับยับอัดรัวอัดรัวอัดรัวGoodbye, Joker. No, Bruce! Don't leave me! Please! I need you. สรุปแล้วโจ๊กเกอร์กลัวความคือกลัวการถูกลืมไม่มีใครสนใจเขาNan ไงจริงด้วยคือพิษของสแกนโครกับโจ๊กเกอร์มาปะทะกันจนบรูซเวนสุดท้ายแล้วบรูซเวนก็เอาชนะพิษของสแกนโครแพ้โจ๊กเกอร์และพิษโจ๊กเกอร์ก็แพ้แบทแมน You have no savior No more hope ยังไงก็แล้วแต่ละตอนนี้บรูซเวนเป็นปกติ I've wonดูว่าพิษไม่เป็นผล afraid, Crane. Impossible. Without fear, life is meaningless. แต่กระสุนเนี่ยเป็นผลแน่เอ้าJim. Look after them all. You've been a good friend. The best I could ask for. You were there at the beginning. And now, you get to see how it ends.
ยังไงต่อก็ยังมีต่อครับBest gift you've brought us all night. I can't believe he showed up. So Bruce Wayne, huh? If it's all the same to you, I'll stick to Batman. They're coming for me. No! No! You sound scared, Crane. Get used to it. Sir, it's over. The whole world knows. What now?Gotham still needs Batman for one last night. And then? Prepare the Nightfall Protocol. Are you sure? There's no other way, Alfred. It needs voice confirmation. Martha. Very good, Master Bruce. You can be sure your instructions will be followed. ทีนี้ในส่วนของ Batman เนี่ย เกม Batman เนี่ย คือจบที่ตรงนี้นะครับ แต่ว่าส่วนของฉากจบเนี่ยต้องไปทำสิ่งสุดท้ายคือที่เขาเรียกว่า Nightfall Protocol Nightfall Protocol นี่ครับเป็นปฏิบัติการสุดท้ายของแบทแมนนะครับที่เตรียมไว้ในยามที่เขาจะเหมือนกับเป็นแผนเอาไว้เวลาเขาจะเลิกเป็นแบทแมนนะครับนะส่วน Nightfall Protocol เนี่ยมันมีวิธีการอย่างนี้ครับการปลดล็อก Nightfall Protocol ซึ่งเป็นฉากจบนะครับมีวิธีการคือ 1. ต้องปิดคดีทั้งหมดอย่างน้อย7คดีนะครับคือจับโจรให้ได้7คนซึ่งผมจับไปหมดละเหลือเจ้าริดเลอร์นะครับผมเกิน7แน่นอนเกิน7เนี่ยสามารถไปปลดล็อกในฟอร์มโปรโตคอลได้วิธีการปลดล็อกนะครับก็ไปที่ไอ้รูปสัญญาณรูปหลอดไฟบนสถานีเนี่ยครับสถานีตำรวจนะครับก็จะได้ฉากจบแบบที่1ซึ่งเป็นฉากจบที่ไม่สมบูรณ์ฉากจบที่สมบูรณ์นะครับต้องปลดล็อกให้ได้ 100% ก็คือต้องจับโจรทั้งหมดรวมเจ้าริดเลอร์ได้นะครับก็จะได้Nightfall Protocol แบบ 100% คือจากจบที่สมบูรณ์ซึ่งตรงเนี้ยผมเหลือเจ้าริดเลอร์อย่างเดียวซึ่งปวดหัวมากจะเสียเวลาทั้งผมและท่านผู้ชมผมก็เลยขออนุญาตเอาคลิปของต่างประเทศมาใส่ให้แทนนะครับยังไงก็รับชมกันเลยครับAnd take our city back. This is Vicky Vale for GCN reporting live outside Wayne Manor, following the dramatic unmasking of billionaire playboy Bruce Wayne.
ถ้าเป็นฉากจบแบบที่1 นะครับคือจะสิ้นสุดแค่ตรงนี้ครับแต่ถ้าเราสามารถทำเควสให้ได้ 100% นะครับก็จะมีฉากจบตอน A friend once told me that criminals are a cowardly and superstitious lot that the only way to beat them was to give them something to be scared of I understand now as his world grew darker so did oursWhen his war ended, our lives could begin again. He set us free to live, to love. There was an inquest, of course. Hundreds of suspects. Who killed Bruce Wayne? I guess we'll never know for sure.So what's next? Criminals are a cowardly and superstitious lot. What happens when they have nothing to be scared of? Who will protect Gotham now that the Batman is dead? Hey. Whoa, whoa, whoa! Help me! No one's coming, lady. Take his wallet. Hey, freak! Maybe you missed the news! Batman's dead! That look don't scare us no more! What the hell? กระจกกันไปครับกับแบทแมนอาคัมไนท์เนี่ยเป็นยังไงบ้างครับท่านผู้ชมน่าจะประทับใจนะครับคือหมายถึงตัวเกมนะครับเป็นผมเนี่ยผมก็ประทับใจเหมือนกันส่วนตัวของผมนะครับทีนี้มาวิเคราะห์กันว่าฉากจบเมื่อกี้หมายความว่ายังไงตรงช่วงท้ายที่เป็นรูปของแบทแมนนะครับมันเป็นปริศนาทิ้งท้ายที่คนสร้างเกมเนี่ยอยากให้พวกเราคนเล่นเนี่ยตีความกันเองนะครับแล้วแต่ใครจะตีความยังไงนะครับเพราะว่าเขาคงจะพูดกลางๆไม่คือตัวคนจะไม่ชอบถ้าเกิดฟันคงเป็นฉากจบแบบใดแบบหนึ่งนะครับก็เลยให้ทิ้งเป็นปริศนากลางๆไว้นะครับทีนี้ในต่างประเทศเนี่ยเขาก็วิเคราะห์ได้หลายทฤษฎีด้วยกันนะครับท่านผู้ชมก็เลือกเอาทฤษฎีที่ท่านผู้ชมชอบด้วยกันนะครับทฤษฎีที่หนึ่งเนี่ยเขาว่ากันว่าแบทแมนคนใหม่นะครับคือเจสันทอสคืออาคัมไนท์นั่นเองที่กลับตัวกลับใจนะครับกลับมาทำหน้าที่แทนแบทแมนนะครับทีนี้ก็เป็นไปได้นะครับเพราะตอนสุดท้ายเนี่ยเจสันทอสก็มาช่วยแบทแมนจริงทฤษฎีที่2ก็คือเป็นดิกเกรสันดิกเกรสันก็คือเป็นอันนั้นน่ะอะไรนะไนท์วิงนะเป็นไนท์วิงไนท์วิงมาทำที่แทนเป็นไปได้ไหมก็เป็นไปได้เพราะว่าไนท์วิงก็มีความสามารถเหมือนกันนะครับทฤษฎีที่3คือเป็นอาร์เซลก็มีความเป็นไปได้ที่เขาจะมาแทนที่แบทแมนเพราะว่ามีการเกิดมาทั้งเกมว่าอาร์เซลเนี่ยอยากจะมาขอแทนที่แบทแมนก็มีการทดสอบความสามารถต่างๆนะครับแล้วก็ผ่านเสียด้วยนะครับแล้วเขาก็ไปการสื่อสารกับคนที่หลอกใช้เขาเรียบร้อยและกลับมาเป็นแบทแมนคนต่อไปอันนี้ทฤษฎีที่3นะครับทฤษฎีที่4คือเป็นบรูซเวนเองนะครับบรูซเวนเนี่ยก็แกล้งทำเป็นตายนะครับแกล้งทำแต่เป็นบ้านระเบิดแล้วก็อาจจะมีทางหนีอะไรก็แล้วแต่ทำให้เขานะครับมีชีวิตรอดทีเนี้ยโลกก็เข้าใจว่าเขาตายไปแล้วนะครับแต่จริงๆแล้วเขายังมีชีวิตอยู่ในฐานะแบทแมนนะครับทฤษฎีสุดท้ายคือเป็นบุคคลใหม่เลยไม่ได้เกี่ยวกับคนที่เรารู้จักเลยนะครับก็มาทำที่หน้าที่แทนแบทแมนนะครับก็ทุกอย่างเป็นไปได้หมดทีนี้ใครอยากให้จบแบบไหนใครอยากให้ทฤษฎีไหนเป็นจริงหรืออาจจะเป็นทฤษฎีอื่นๆที่ท่านผู้ชมคิดได้เองอันนี้ก็ขึ้นอยู่กับท่านผู้ชมผมเชื่อว่า
เหล่าผู้สร้างเกมเนี่ยก็ตั้งใจจะให้เราเป็นคนตัดสินทางเกมอยู่แล้วนะครับทีนี้มาว่ากันว่าแบทแมนภาคนี้คือภาคสุดท้ายนะครับภาคสุดท้ายของArkham Series เนี่ยทำโดยค่าย Rocksteady นะครับซึ่งได้รับคำชมมาทุกภาคนะครับและภาคเนี้ยจะเป็นภาคสุดท้ายที่ทำโดยทีมงาน Rocksteady นะครับถ้ามีแบทแมนภาคต่อๆไปเนี่ยก็จะพูดว่าไงเดี๋ยวคืออาจจะมีแบทแมนต่อไปนะเกมแบทแมนเนี่ยอาจจะยังไม่หมดนะครับแต่ว่าอาจจะทำโดยทีมงานอื่นๆนะครับแต่ทีมงานของ Rocksteady เนี่ยเขาประกาศว่าภาคนี้จะเป็นภาคสุดท้ายของพวกเขาซึ่งพวกเขาก็ทำได้ดีทีเดียวนะครับได้รับคำชมจากคนเล่นทุกๆคนในสำนักต่างประเทศแล้วก็ตัวผมเองผมก็พอใจนะครับส่วนภาคเนี่ยมีคำวิจารณ์ในเชิงลบในส่วนของการสู้บอสนะครับดูไม่ค่อยที่จะเกรงขามเท่าที่ควรนะครับสาเหตุหนึ่งอาจจะเป็นเพราะว่าภาคนี้เนี่ยเป็นภาคที่ต้องการจะปิดฉากแบทแมนแล้วก็มีตัวร้ายมากเป็นพิเศษทำให้การต่อสู้เนี่ยลดความสำคัญลงไปนะครับอย่างไรก็ตามนะครับเขาก็คาดหวังว่าใน DLC ดาวน์โหลดคอนเทนต์หรือว่าเนื้อเรื่องเสริมที่จะดาวน์โหลดเพิ่มเติมได้เนี่ยจะมาเสริมทีหลังเนี่ยจะสามารถชดเชยตรงนี้ได้คือจะมีการต่อสู้กับบอสที่เข้มข้นกว่านี้นะครับผมก็เห็นด้วยนะแล้วก็ในส่วนของ DLC ที่ว่านี้นะครับถ้าเป็นไปได้ผมก็จะแคชให้ด้วยนะครับซึ่งมีเนื้อเรื่องของBatgirl นะครับไม่แน่ใจว่ามีแคทวูแมนหรือเปล่ามีของ Harley Quinn นะครับแล้วก็มีเนื้อเรื่องเกี่ยวกับ Scarecrow ไม่รู้ว่าคืออะไรและก็น่าจะมีอีกหลายๆเนื้อเรื่องเลยเขาบอกว่าจะมีมาทุกเดือนเลยทีเดียวนะครับผมก็จะพยายามแคทให้ครบกันแล้วก็แน่นอนว่าถ้ามันมีเนื้อเรื่องมาเกี่ยวข้องเนี่ยก็จะใส่ซับไตเติ้ลให้นะครับขอบคุณท่านผู้ชมครับที่ติดตามตั้งแต่แรกจนจบถึงตอนนี้นะครับขอบคุณจริงๆผมพูดอย่างนี้ทุกทีอย่างที่บอกนะครับขอบคุณทุกไลค์ขอบคุณอันไลค์ขอบคุณซับสไครบ์ขอบคุณคอมเมนต์ขอบคุณไม่รู้จะขอบคุณยังไงอ่ะไม่รู้จะใช้คำไหนอ่ะนอกจากคำว่าขอบคุณแต่ว่ามันก็เป็นแรงผลักดันให้ผมทำมาจนถึงคลิปนี้นะครับสำหรับโปรเจกต์ต่อไปนะครับที่ผมจะทำนะครับผมประกาศอยู่เนืองๆว่าผมจะทำอันทิวดอนซึ่งเกมออกวันที่ผมแคสจบพอดีคือวันที่25สิงหาคมนะครับกว่าเกมมันจะมาถึงผมก็1 2 3ไม่รู้ว่ากี่วันส่งไปสนีมาพอดีผมอยู่ต่างจังหวัดนะครับพอเกมมาถึงปุ๊บผมจะลงมือแคสทันทีระหว่างนั้นก็คงมีใครไม่รู้ล่ะว่าปล่อยคลิปออกมาเต็มไปหมดทั้งใน YouTube และก็ในสื่อต่างๆนะครับแต่ผมก็จะไม่ดูเหมือนเดิมผมจะเล่นสดให้ท่านชมดูนะครับแต่ท่านผู้ชมจะดูของท่านอื่นๆก่อนถ้าได้ผมก็ไม่ได้ว่าอะไรนะครับมันเป็นสิทธิ์ของท่านผู้ชมนะครับแต่ว่าตัวผมเองจะเล่นสดให้ดูนะครับก็จะมีอันฮิวดอนะครับเป็นเกมสยองขวัญต่อจากนั้นเนี่ยผมก็จะทำซีรีส์ Metal Gear ต่อนะครับ Portable Off ที่กำลังค้างคาอยู่Peace Walker นะครับกับ Zero ซึ่งทั้ง3ภาคนี้ผมจะทำเป็นอาจจะทำเป็นสุดเรื่องเพราะเวลาเหลือน้อยมากนะครับ1กันยายน Metal Gear ภาคใหม่ออกผมแคสอย่างแน่นอน 100% นะครับและแน่นอนว่าผมไม่สามารถแคสวันที่1ได้เพราะว่าอะไรครับเหมือนเดิมครับผมต้องรอไปสนีส่งเกมมาก็ใช้เวลาอย่างน้อยก็ 1-3 วันนะครับแต่ถ้าถึงมือผมเมื่อไหร่ลุยแน่นอนนะครับในส่วนท้ายคลิปนะครับเดี๋ยวผมเอาอะไรล่ะโมเดลของแบทแมนตอนถอดหน้ากากใส่ให้ปิดท้ายแล้วก็ผมจะเอาเสียงเพลงของแบทแมนในหนังมาใส่แล้วกันในคลิปอินโทรหรือว่าคลิปที่ผมทำเป็นโชว์โมเดลของตัวละครให้ดูเนี่ยก็จะเป็นเพลงของแบทแมนอยู่แล้วนะครับแบทแมนในเวอร์ชันหนังนะผมอยากให้คือยังไงผมอยากให้มันแบบอยากเอามาใส่อะผมว่าซาวด์แทร็กของในหนังเนี่ยก็เหมาะกับแบทแมนดีนะครับเข้ากันได้ดีทีเดียวนะฮะก็ถ้าเกิดผิดพลาดตรงไหนไม่ครบถ้วนหรืออะไรยังไงขออภัยผมก็พยายามทำสุดความสามารถเท่าที่ผมจะ
ทำได้นะครับผมก็เป็นถือว่าเป็นนักแคสต์มือใหม่ที่ตุลานี้ปลายตุลานะครับตุลาพฤศจิกายนเนี่ยก็จะครบ1ปีนะครับเท่าที่ผมดูก็จะยอดซับก็จะประมาณ 2,000 นะครับก็จะครบปีพอดีก็ผมไม่เคยคาดคิดว่าผมจะได้ยอดซับเท่าไหร่ผมก็ทำไปเรื่อยๆของผมเนี่ยถือว่าโอเคนะครับถือว่าไปเรื่อยๆนะครับถ้าเกิดว่ามีคำแนะนำอะไรเนี่ยคุยกับผมได้ตลอดนะในแฟนเพจจะอินบ็อกซ์จะสอบถามเกมนี้ผ่านยังไงอะไรยังไงได้หมดถามได้หมดนะครับหรือว่าจะแนะนำติชมอะไรก็ได้หมดจะในคอมเมนต์ใน YouTube จะอินบ็อกซ์จะใน Facebook ในแฟนเพจอะไรได้หมดแต่ผมขออย่างเดียวนะช่วยทำยังไงก็ได้ให้ผมรู้ว่ามีท่านผู้ชมชมอยู่สมมติว่าดูคลิปใช่ป่ะกดไลค์อ่ะผมก็รู้ละอย่างน้อยมีคนดูแน่ๆมีคนชอบแน่จะดิสไลค์ก็มีคนไม่ชอบแน่ๆมียอดวิวอ่ะมียอดวิวขึ้นอันนี้ก็รู้แต่ยอดวิวยังไม่ชัดเจนเท่าที่ควรถ้ามันไม่โดดมากแต่คอมเมนต์เนี่ยผมเห็นแน่ๆคอมเมนต์ผมเห็นแน่ๆว่าแบบคือมีคนสนใจอ่ะทีเนี้ยผมก็จะได้รู้ว่าอ๋อคลิปเนี้ยพอไหวพอใช้ได้คลิปนี้ใช้ไม่ได้ถ้าเกิดไม่มีคนมาทำอะไรเลยแบบคลิปเปล่าๆไลค์ก็ไม่ขึ้นวิวก็ไม่ขึ้นคนคอมเมนต์ก็ไม่ขึ้นเนี่ยก็ผมก็จะไม่มีกำลังใจทำคลิปนั้นให้จบนะแต่แบทแมนนี่ก็ท่านผู้ชมให้กำลังใจผมตลอดนะผมก็เลยมีกำลังใจทำจนจบอันนี้ผมขอบคุณนะครับผมไม่มีอะไรจะพูดแล้วเนี่ยแล้วไม่รู้ว่าเครดิตมันจะยาวไปถึงไหนนะครับสำหรับแบทแมนเนี่ยมันมีหลายภาคก็จริงแต่ภาคนี้เป็นภาคสุดท้ายแล้วก็ผมเป็นภาคเดียวที่ผมได้มาแคสแต่ผมคงไม่ต้องไปทำย้อนหลังเพราะว่าคือภาคนี้ก็ผมว่ามันก็สรุปอะไรหลายๆอย่างได้แล้วนะครับถึงแม้คนที่ไม่เคยเล่นภาคก่อนมาเล่นภาคนี้ก็ไม่ถึงกับงงนะฮะแล้วก็แบทแมนเนี่ยเป็นตัวละครที่ใครๆก็จับต้องได้อยู่แล้วนะครับเหนื่อยเหนื่อยคือพูดเหนื่อยนะครับคำไหนก็คือเจสันทอดแล้วกันก็เอาเป็นว่าเดี๋ยวท้ายคลิปเนี่ยผมก็จะใส่ตัดต่อใส่โมเดลของบรูซเวนเวอร์ชันถอดหน้ากากหรือว่าผมก็ไม่รู้ว่าผมจะใส่โมเดลของใครอีกหรือเปล่านะครับเอาตัวละครที่สำคัญมาใส่เป็นโบนัสให้ท่านผู้ชมแล้วกันนะครับสำหรับคลิปนี้ผมก็จบแค่นี้แล้วกันเพราะว่าผมไม่รู้เครดิตมันจะยาวแค่ไหนนะครับสำหรับคลิปนี้ลาไปก่อนพบกันต่อไปคลิปหน้าสำหรับคลิปนี้สวัสดีครับ